বোট লইয়েরে তারা হয়েকজন মালেক শাহ হুজুরর দরবারত গেইয়্যে। তো মালেক শাহ হুজুর এডে গেইয়্যে, মালেক শাহ হুজুর তারা তিন চাইরজনরে হদ্দে, আঁর লই বউত বিরোধিতা গইল্লি। শেষ পর্যায়ে ঝাঁডার বাড়ি খাইতে আইস্যস না? হদ্দে ওডা ন হইলাম কিছু, ইয়াত্তুন শুরু গরি দিল দে, ন হইলাম কিছু, ডাইরেক্ট 14 গুষ্টিরে ধুই ফেলার দে। বউয়ে বদদোয়া দিলে বেহেস্তত যাইতে ফাইত্যা ন। বুইজ্জো? তারা গরি লই দে। হদ্দে বউর বদদোয়ায় বেহেস্তত যাইতে ফাইত্যা ন। এই উদাহরণ দি, মইশখালী এক্কান জাগাত গেই। জাগা ইয়ানত কবরস্থানত্তুন ফত্তিদিন হাঁদানির আবাজ আইয়ের। ও গম গরি খেয়াল গরিবো। কবরস্থানত ইয়ানত্তুন ফত্তিদিন হাঁদানির আবাজ আইয়ের দে মরত ফোয়ার। ফত্তিদিন আবাজ আইয়ের, কিন্তু হবর কুইবাত্তুন আইয়ের? এসে হন নি? ইয়ান মইশখালীর ঘটনা হইদ্দে, চাক্ষুষ ঘটনা, ইয়ান হইর। হাঁদানির আবাজ আইয়ের। বউত বড় বড় আলেম অকলর হাছে আইস্যে, হুজুর, আঁরার কবরস্থানত্তুন রাতিয়া গুরা বুড়া বেগ্গুনে কান্নার আবাজ উনের, মরত ফোয়ার, মাইয়াফোয়ার ন। আলেম অকলে এক একজন এক এক্কান গরিয়েরে চায় দে, সমাধান কেউ এসে হন নি? দিত ন ফারের। এক একজনে এস্তেখারা গরি চার, এন চার, তেন চার, সমাধান কেউ দিত ন ফারের। হাঁদানিও কি ন? এই টাইমর মইধ্যে কুতুবদিয়ার আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহি জিন্দা আছিল। হঅ না? জিন্দা আছিল। তো ফারার উগ্গা মালেক শাহ হুজুরর ভক্ত আছিল। ইতারা হদ্দে, মৌলই আলেম তো বউত আনিলি, কেউ তো সমাধান দিত ন ফারের, হাঁদানিও কি নঅর? বন্ধ নঅর। চলো মালেক শাহ হুজুররে লই যাই গই। ইন্দি বড্ডি যাইয়েরে মইশখালীত ইতে হাছে। আঁরা ইন্দিত্তুন মালেক শাহ হুজুররে লই যাই, ইবা তো বেলায়ত অলা, বেলায়ত সম্রাট। ইবা হইত ফারিবো দে এডে কি অইয়ে ন অইয়ে, বড় গরি হঅ। আশেক উগ্গুয়ায় হইয়ে দে। সর্দার হঅ উগ্গুয়ায় কি গইল্লো? হেই বেডা হদ্দে ইবা ফঅল মানুষ, এইসব। ইবা হদ্দে মাথা ঠিক আছে না? তোরা ইবাত্তে জিন আছে, বিয়ে আছে, ইবারে কিল্লা আনা ফরে? বেডি যেত্তে মাইরগে উইতে তো নরম মিক্কা, আশেক অল এক্কান নরম তা। ইবা নরম অই বই লইয়ে, হদ্দে উইতে তো ঠেলা ছুড়ে ফেলাই দিয়ে। ইবা আর ন মাতে। কিন্তু হাঁদানি কি ন? মলই বাছি বুছি দেশর বউত লই গেইয়ে। এ হাঁদানি আইয়ের কিল্লাই ন থামের কা? শেষ পর্যায়ে বেডি মাইরগে দে গুনে হদ্দে ওডা, তোর হতা ইয়ান আঁত্তু উনা ফরিবো বা আল্লাহ। মনে হদ্দে মালেক শাহ হুজুরর এডে যঅ ফরিবো, বোট লইয়েরে তারা হয়েকজন মালেক শাহ হুজুরর দরবারত গেইয়ে। তো মালেক শাহ হুজুর এডে গেইয়ে, মালেক শাহ হুজুর তারা তিন চাইরজনরে হদ্দে, আঁর লই বউত বিরোধিতা গইল্লি। শেষ পর্যায়ে ঝাঁডার বাড়ি খাইতে আইস্যস না? হদ্দে ওডা ন হইলাম কিছু, ইয়াত্তুন শুরু গরি দিল দে, ন হইলাম কিছু, ডাইরেক্ট 14 গুষ্টিরে ধুই ফেলার দে। হদ্দে আঁরে নিতে কে ইতে হইয়ে দে, তোরাত্তে গুরুত্ব ন লাগে দে না? আইস্যস দে কিল্লা ঝাঁডা খাতি? তো হদ্দে বাজান মাফ গরিগো, ন বুঝি দে, ন চিনি দে এরি, অনে যে তাঁরা হডে কি হইয়ে গুন খবর লই ফেলাইয়ো, তইলে খবরর খবর লইত ফারিবেন। ইয়ান বিশ্বাস আইস্যে। খবরর খবর লইত ফারিবেন, ইয়ান বিশ্বাস আইস্যে। কুতুবদিয়ার আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহিরে বোডত গরিয়েরে আইন্নি কবরস্থানর ডাগত মালেক শাহ হুজুর থিয়াইয়ে। থিয়াইয়েরে এডে শত শত কবর। আঁই ন দেই দে না, অলি আল্লাহত্তুন দূরে না? এসে হঅ না। আঁরা মদিনার রসুলত্তুন দূরে দে, মদিনার রসুল আঁরাত্তুন দূরে নয়। আশেকের কলবর ভিতর, আশেক বিনে কে বুঝিবে দয়াল নবীর শান। তই মালেক শাহ হুজুরে হদ্দে, ওই কবরগুয়ার মইধ্যে একজন উঠ গই, আঁই দেখাই দি। উগ্গুয়ারে তুলিয়েরে হদ্দে, ওই কবর ইবার লাডি মার। বড় গরি সুবহানাল্লাহ হঅ না। লাডি মারি, এই কবর ইবাত্তুন হাঁদানির আবাজ আইয়ের। চোখ অলা না? হঅ না, আব্দুল মালেক শাহ আল কুতুবী রহমত চোখ অলা না? হদ্দে ইবাত্তুন হাঁদানির আবাজ আইয়ের। অ বাজান কিল্লাই আইয়ের দে? হদ্দে ইতার বউ হডে? হদ্দে ইবা তো ফলনা অমুকর কবর। ইবা ফলনা অমুকর কবর। হদ্দে অয়, ইতার ঘর হডে? হদ্দে উন্দি। ইতার বউ আছে না? হদ্দে অয়। মালেক শাহ হুজুরে ফুছার লদ্দে। হদ্দে ইতে বউরে বেশি কষ্ট দিয়ে। বউঅরে হষ্ট দিয়ের, বউয়ে তারে মাফ ন গরে। বউয়ে তারে মাফ ন গরে দে, তার কবরত আজাব চলের। তে বউঅরে বেশি হষ্ট দিয়ে, হনে হদ্দে? মালেকশা হুজুরে। ইতে বউঅরে হষ্ট দিয়ে দে, বউঅত্তুন কি ন চায়? মাফ ন চায়। জগতে মাফ গইল্লেও বউয়ে ইতারে কি ন গরে? ইতে এইল্লা হাঁদিবো দে। ইতার বউ আছে নি ফুছার ল? হদ্দে আছে। বউ ইবারে এডে আঁরে লই যা। বউয়ে যদি মাফ গরে, আঁর চোগর সামনে সিজদাত ফরি আল্লার কাছে আল দিলে, অন্তরত্তুন যদি বউয়ে নাম ধরিয়েরে ইতারে মাফ গরে দে অয়, বুঝিবা দে আজিয়াত্তুন হাঁদানি বন্ধ অই যাইবো গই। শেষ পর্যায়ে ফারাবাসী বিয়াগ্গুন গেল, ঘরত যাইয়েরে বউরে হদ্দে, অনর স্বামী এইল্লা আজাব ফাদ্দে, আঁর আব্দুল মালেক শাহ আল কুতুবী রহমতুল্লাহ আলাইহি ইয়ান বেলায়তর চোগে দেইক্কে। অইনে অনর স্বামী? হদ্দে আঁরে বেশি হষ্ট দিয়ে, ইতারে আঁই মাফ ন দি। বউয়ে হদ্দে ইতারে আঁই কি ন দি? মাফ ন দি, ইতে আঁরে বেশি জ্বালাইয়ে। হদ্দে মাফ ন দিলে তো এইল্লা জ্বলিবো। যেত্তে এগ্গুয়া আল্লার অলির কদম লাইক্কে, মালেকশা হুজুর যেত্তে আইস্যে, তুঁই মাফ গরি দঅ না। শেষ পর্যায়ে মালেকশা হুজুরে মাইয়াফোয়ারে দোয়া গরি দিল, অ মা, আর কি গরিবা, হাজার অইলেও স্বামী ন না, মাফ গরি দঅ, তুঁই মাফ গরি দিলে তোঁয়ারে আল্লায় মাফ গরি দিবো। আইয়্যু ইমরাআতিন মাতাত ওয়া যাওজুহা আনহা রাদিন। আঁর রসুলে হদ্দে হনো বউ মরি গেইয়ে গই, জামাইর চোগত্তুন দুয়ো চোগর ফোডা ফরি গিয়ে। হত্তুন? জামাইর চোগর দুই ফোডা, দুই চোগত্তুন দুয়ো কি ফরি গিয়ে? আনহা রাদিন। জামাই বউঅর উদ্দি রাজি আছিল। অ ভাই, এই বউ কেনে মরি গেল গই বুলি হই দুই চোগদি দুয়ো ফোডা ফরি গিয়ে। আঁর নবী হদ্দে জামাইর, স্বামীর দুয়ো চোগর ফোডায় দাখালাতিল জান্নাহ, বউ ইবা বেহেস্তত যাইতে যথেষ্ট অই গিয়ে গই। ঠিক তদ্রূপ বউও যখন মসল্লাত বই উজু কালাম গোসল গরি স্বামীর লাই যেত্তে সিজদাত ফরি চোগর ফানি দুয়া ছাড়ি দিয়ে, সঙ্গে সঙ্গে আল্লাহ সুবহানাহু ওয়া তাআলা জামাইর জীবনর গুনাহ মাফ গরি দিয়ে। এদিন ইতে হাঁদানি কি অই গিয়ে? তইলে একজনত্তুন একজনে বদদোয়া ন লইয়ো। সুন্দর হাসি খুশি থাইবা, বউ আইন্যো দে বাঁদি ন। আঁর রসুল হদ্দে 22 তালা বিল্ডিং থাইকতো ন। ফুসের ঘর ছনে ছানি ছাড়াইর বিছানাত যদি জামাই বউ দুনুজন এক প্লেটত এক গরাস অ বউ তুঁই হঅ, এক গরাস আঁই হাই। আঁর নবী হদ্দে দুনুজনর শরীলত যেদুয়া কেশ আছে, এদুয়া জীবনর গুনাহ মাফ অই গিয়ে গই। জামাই বউ দুনিয়াত যদি মিলামিল সুন্দর থাকে, বেহেস্তত এক কুয়ারে থাইত ফারিবে। আইচ্ছা হঅ। দুনিয়াত যদি মিলামিল কি থাকে? আইচ্ছা হঅ নি। মিলামিল যদি সুন্দর, বেহেস্তত একসাথে হঅ না। একসাথে ন, বউরে বলে এন সৌন্দর্য আল্লায় বাড়াই দিবো দে, বউ ইবারে প্রথম দেখি 40 বছর চাই থাইবো হদ্দে। আইচ্ছা হঅ নি? ঠিক নে? ঠিক হঅ দে না, ভাত হাইতো গেলে না, বাসন ইয়ান মারামারি। হত ডেকচি ফইরত বাসের দে আছে। ঠিক নে? ইয়ানও ঠিক। ইয়ান যেন ঠিক, ইয়ানও ঠিক। তইলে ভাই অল, ফোয়াছারে জিয়ারত গইত্তো লই যাইবা, শুক্কুরবারে লই যাইবা, এনে বারে লই যাইবা, বরাতত লই যাইবা, কদরত লই যাইবা। শুধু মা বাবার কবরত ন, মাজারত লই যাইবা, মিলাদুন নবী লই যাইবা, জুলুসত লই যাইবা। যখন লই যাইবা, ইবার তো আদত অই যাইবো গই। তুঁই মরি গেলেও তোঁয়ার ফোয়া হাম ইয়ান জারি রাইবো। আর যদি বেবাত হইয়ো চঅ ফুতর ফুত, টেঁরা তো তোয়াই ফাতি ন, দোয়া তো দূরর কথা। এই যে হঅন নি? টেঁরাও দোয়া। হবি দে ইয়ানো বেদাত। টেঁরা ইয়ানো কি? বেদাত হই ফেলাই দিবো দে। ইয়ালে বেদাত টেদাত আর ন হইস। 50-60 বছর অই গিয়ে গই দে, ফছিম মিক্কা উজু আছাড় ফইয্যন্ত হাবাইন ন ফারেদ্দে, ঘুরাইন ন ফারেদ্দে, বাতাসে ফইয্যন্ত। এইল্লা বউত বুড়া অল এহনো ন আছে না? চার দোয়ান অল জাতীয় সংসদ বানাই ফেলাইয়্যে ভাই। কিন্তু নামাজের বেলায় হদ্দে ভাই ফুত, আঁই এগুন ফারির নে। আরে বাপ রে বাপ। হত্তর ফজিলত ওয়ালা মুরব্বি চারে। নামাজের হতা হইয়েরে এব্বেরে নরম অই গিয়ে ভাই। বিলর লামি আইল হাডিয়েরে 1 ঘন্টা জাগারে 1.5 ঘন্টা বানাইতে সময় ন লাগে। বুইজ্জো হঅ? খবরদার অ ফুতর ফুত, মরণর দের জাগার ভাগ লইন্যা ওয়ারিশ ফাআ যাইবো, ফিডার ভাগ লইন্যা ফাআ যাইবো না? সোরাইন্যা 1 সেকেন্ডর ফিডা জারিত তাত্তিনে, ইয়াত্তুন ইতে জাগা আবার উজু গরি দে গই। আইজো সময় আছে। কিয়ত্তুন কিয় 4 আঙ্গুল জাগা ঠেলি লই ফেলাইয়ে, বেশি ন হই। হ আঙ্গুল হঅ না? 4 আঙ্গুল জাগা কিয়ত্তুন কিয় ঠেলি লই ফেলাইয়ে। আঁর রসুলে হদ্দে মরণ নি চাইলে অইদে গোডা জাগা ফিডর উদ্দি তুলি দিবো দে আর ঠেলিবি নে হঅ। গোডা জাগা ফিডর উদ্দি তুলি দিবো দে আর ঠেলিবি নে হঅ। এহন মরণ এদ্দে জাগার ভাগ লইন্নে ভাগ অইয়ে, ফিডর ভাগ লইন্নে কিয় ভাগ অইয়ে না? তো ঠেইল্লো দে কিল্লাই? ইয়াত্তুন অইতে উজু অই যঅ। কিয়ত্তুন কেউ ঠগাইয়েরে দুয়া টিঁয়া খাই ফেলাইয়ো, বেশি ন হইর। অনলি ফর 2 টাকা খেয়ে ফেললেন, 2 টাকার লাই কবুল অইয়ে দে এইল্লা 700 রাকাত নামাজর নেকি যাইবো গই দে। হ টিঁয়ার লাই? আর ঠেলা ফইত্তো ন ভাই, এডে ইলিশ ফাইল অইয়ে, আর বাদ বাকি গুন ইক্কা থাইকতো হঅ, এন উইনতো হঅ, উনির বাসন উজু চাই থাইকতো হঅ, উন জের অইয়ে। উন ফাস্টর মানুষ, আর ন ঠেইল্লো। আরামে বইয়ক, ইন্দি বিছাইন্না আছে। তারা ইক্কা বিচ্ছা যান যাইতে পারে মতো আগে। তইলে ভাই অল, মুরুব্বি অল, আজি আঁরা বড় বড় হইলে, অবা বিরক্তি লাগান্নে হনো হতা এগুন। তইলে 1 নম্বরত ঠেলাঠেলি, জাগা ঠেলাঠেলি বন্ধ গরো। আর যুদি ঠেলাঠেলি বন্ধ ন গরো, এই মরণর দে 4 আঙ্গুল জাগা ঠেইল্লো দে, গোডা জাগা ফিডর উদ্দি তুলি দিবো দে মরিবার দের। উগ্গুয়া ফোয়া, উগ্গুয়া আওলাদ ফিডর ভাগ লইবো না? এই যে বড় গরি হঅন নি? তুই ইয়াল্লাই সময় থাইকতে, সুযোগ থাইকতে, যার যার হক্কুন তারে তারে বুঝাইয়েরে দি ফেলো। আর এক্কান বড় সমস্যা, মা বাপ মরিবার দের, বইন অলে জাগা ন দে এইল্লা ভাই অল বউত আছে। মা বাপ মরিবার দের, বইন অলে জাগা ন দে ভাই অলে বউত। বইন অলে হদ্দে ভাইয়র জাগা লইতাম ন, এক্কানা বাপর ভিডাত আই আইস্যুম যাইয়ুম, এইল্লা ন? কিন্তু বউ উগ্গুয়া ফরি গেইয়ে দে ইবা বাতাসর লই যুদ্ধ গরে দে এইল্লা। এই যে হঅন নি? তে ভাই ভালা দে না, কিন্তু বউ ভালা ন অইলে ইবার বইনর ভাত এডে নসিবে ধরিবো না? ইয়াল্লাই হনো বইনে যুদি দাবি গরে, "অ ভাই, আঁই মনে গরগিলাম দে জাগা লইতাম ন, এডে আইয়েরে বাপর ভিডাত এক্কানা নিয়াস ফেলাইয়ুম বাপর জাগাত।" এহন তোর বউ যিবা আইন্নো সিবা বাতাসর লই কি গরের? বাতাসর লই যুদ্ধ গরের মানি, এক্কান লসি ইক্কাত্তুন ইক্কা দি হঅর ফুয়া দিয়ে দে রে অ ভাই। বাতাসে ফেলাই দিয়ে দে। ও মাইল্লা বিয়ার বাতাস, হোদায় হঅ দিবা আঁই দি দে। ইয়া তুই আঁরে লেখাই ন দর দে। এসে হঅন নি? তইলে ইয়াল্লা হনো বইন অলে যুদি বাপর সম্পত্তি দাবি গরনর উয়ারে উয়ারে দি ফেলাইবা, আর যুদি দিয়ুম, অ বইন দিয়ুম, অ বইন দিয়ুম, দিয়ুম দিয়ুম হইতে হইতে আঁর ফুতু উতুর দইন অই গিয়ে গই। আর ন দে, তইলে তাত্তে ফোয়া আছে দে 250, আর বইনর জাগা ইয়ান নসিবে ধরিয়ে না, এ আবাদুল আবাদ ভাইবা তে জাহান্নামত জ্বলা ফরিবো। সূরা আলে ইমরানর দলিল, সূরা রহমানর দলিল, কোরআন শরীফর দলিল, হক মারনি, ওয়ারিশ ঠগানো ব্যক্তির এবাদত, হজ, যাকাত আল্লাহর দরবারত কি অইতো ন? কবুল অইতো ন। হক্কুল্লাহ, হক্কুল এবাদ, হক্কুল ওয়ালিদাইন, হক্কুন নাস, প্রত্যেকের এক এক্কান হক আছে। বইন অলর হক যুদি কিয়া খাই ফেলাইয়ো, ওয়ারিশ অলর হক খাইয়েরে যে ব্যক্তি মরি গেইয়ো, ইতার বিয়াস্তর আশা ন গরিগো। যেতা থাইকতে হাম গরি ফেলো। বুঝত আইস্যে না? আঁর রসুলে হদ্দে, এই মুহূর্তত মসজিদে নববীত যে গেল অইবো ইতে বিয়াস্তি। আঁর রসুলে পাকে হদ্দে, এই মুহূর্তর যে ব্যক্তি মসজিদে নববীতে ঢুকবে সে বিয়াস্তি। এহন হন গেল অইবো সাহাবি অলে জানে না? জানে হদ্দে, ন জানে। ইতারা হন গলর মসজিদ উজু চাই লইয়ে দে, উগ্গুয়া হঅর চুর, এত ঢং ঢাং নাই, উগ্গুয়া সাহাবি ঢুইক্কে। ওমা, ইবা কা বিয়াস্তি বিলি হইলো, ইবা যে বিয়াস্তি হই ফেলাইল, রসুলে পাকর জবানে বার অইয়ে দে, এডে ভুল আছে না? এই যে হঅ না, এডে রসুলে কিয়রে বিয়াস্তি হইলে, গোডা দুনিয়া অত্তর ইবারে দোজখ দিত ফারিবো না? আর হনো ব্যক্তিরে রসুলে জাহান্নামি হইলে, দুনিয়া একত্র অইলেও বিয়াস্তি দিবার হনো সুযোগ? ওয়া মা আতাকুমুর রাসূলু ওয়া মা নাহাকুম আনহু ফান্তাহু। নবীয়ে হাঁ হইলে শরীয়ত, নবীয়ে না হইলে শরীয়ত। আজিয়া জুমার নামাজ আঁর নবীয়ে হদ্দে ফরা ফইত্তো ন। আঁর আল্লায় হদ্দে, আঁর রসুলে হই দইয়ে, আর ফরা ফইত্তো ন। আঁর নবীর হতা ইয়েনেই দলিল। এক্কান বড় গরি হঅ না। তইলে ভাই অল, হদ্দে এহন যে ব্যক্তি গেল অইবো কি? এক্কান বড় গরি হঅ না। বিয়াস্তি। এক সাহাবি আঁর নবীরে প্রশ্ন গইজ্জে, ইয়া রাসূলুল্লাহ, ইবা বিয়াস্তত কিল্লাই যাইবো দে? অনর জবানে হইন দে বিয়াস্ত অইবো, দলিল অই গিয়ে গই। তে আঁর রসুলে হদ্দে, ইবাত্তে যাইয়েরে ফুছার লঅ। এক সাহাবি যাইয়েরে ইবারে জিজ্ঞেস গরের, লাম্বা ন গরি দেরি। হদ্দে অনরে, অনে এত দামি অইবার কারণ কি? হদ্দে আঁই কি দামি? আঁই খাজুর গাছ ছিলের, গাছ টাছ হাডির, আইল টাইল চুঁইর, আর ছঅল টঅল চরাইয়েরে যেনে এনে চলির দেরি। যেনে এনে দিন মজুরি গরি হাডাইর দেরি, আঁই এইল্লা কি ইল্লাম? হদ্দে না, তোঁয়ার এক্কান সুসংবাদ ফাই। হদে তইলে আঁর এক্কান খাসলত আছে। হদে ইয়ান কি? হদে আঁই বাজারত গেই, বাজার লই দে 22 টিঁয়া। হঅনা, বাজার লই দে? আঁরা মেলা চড়ে 20 টিক্কা দুইয়ান দিয়েরে আই গেই, বাকি তাই গেই দে ক টিঁয়া? মাফও ন চাইলাম, হইও ন আইলাম, লইয়েরে আই গেই গই। এই যে হঅন নি? আর 2 টিঁয়া মাফ চাইয়ে না? ন চাই। হদে আঁই হাম ইয়ান ন গরি। যদি আঁত্তে 1 টিঁয়া আইবে, 11 টিঁয়া আইস্যে, 10 টিঁয়া আছে, 1 টিঁয়া ভাই নাই, মাফ গরিবো না, হদে গরি দি। গরি দিলে আই গেই, আর মাফ ন গইল্লে বাড়িত্তুন টিঁয়া 1 টিঁয়া লই যাইতারে দি, তারফরে মাফ চাই। আঁই মানি ডেলির গুন ডেলি। কিয়র লই ঝগড়া বাইজ্জে, দোষ আঁর অক ইতার অক, তবু আঁই ইতারে হই দে ভাই, দোষ আঁর অইলে আঁর, তোর অইলে তোর, আঁরে এক্কান আল্লার ওয়াস্তে কি গরি দিস? মানে আঁই ডেলির হিসাব, হঅনা, ডেলির হিসাব ডেলি গরি ফেলাই দে, দুনিয়াত থাইকতে রসুলে পাক আঁরে জান্নাতি হইতে বাইধ্য অই গেইয়ে। ইয়াল্লাই আর দেরি ন গরিগো, হিসাব গরি ফেলাও গই। ও বাবা, জানল মুরব্বি অল, আইজো সাক্কল আছে, হনে কি ফাইবো ন ফাইবো, হাত্তুন মস্কারি গরি অইলেও আম খাইয়ো, জাম খাইয়ো, খাই আইস্যো, আঁসিয়েরে অইলেও হই আইস্যো, ওডা তোত্তুন বউত কিছু খাই ফেলাইছি, হই ন ফারে, মাফ গরি দিস। এইল্লা আঁসি অইলেও এক্কানা হই আইস্যো। চার দোয়ানত গলইয়ো, এনে থালি ফুরাইন্না ফিঁয়াজু, এনে ঠেলার চড়ে দুই চাইরখান গলাই দিয়ো দেরি। সদরে ফুছার লই দে হোয়ান, হদে যা তোত। কিন্তু এনে তিন চাইরখান হজম অই গেইয়ে গই ভাই। তইলে এক্কান আঁসি অইলেও যাইয়েরে সদর ইবারে হইবে দে, ও ভাই, আঁরে এক্কানা কি গরি দিয়ো? মাফ গরি দিয়ো। নইলে ও ভাই, ফরর হক হরণে গতি নাই মরণে। এক্কানা মাফ যুদি আঁসি হই দে, এনে ফিডা জারা যাইতো ন। এনে লস গরি হইয়েরে যাইর গই দে। এল্লাই মাফ যুফ চাই দিলেও, নইলে মুসিবত অই যাইবো গই, হক আদায় অই যাইবো গই। আর বিশেষত যে যিয়ান ফাইবো, মাফ যুফ দিনত চাই ফেলন, জিয়াতা চাই ফেলন, বড় নিয়ামত। আর বউ অলর উদ্দি জুলুম ন গরিবে। বউ অল, মা বইন অল উনিলে, জামাইর উদ্দি অনরাও জুলুম ন গরিবে, বউর উদ্দি জামাই অলে কি ন গরিবে? میں تو بیمارِ نبی ہوں۔ MBN TV, একটি Islamic YouTube channel.